私たちは主の恵みをいただいたものなのですというタイトルでメッセージを語ります。おはようございます。바울은 이 압달락에서 그 이단에 대해서 조심하고 또 바울 자신이 어떻게 예수를 믿게 되었나에 대해서 설명하고 있습니다. 간증하고 있는 거죠. 이 바울은 前の段階では異端に対して気をつけなさいと言いながら、またパウロ自身もどのようにして自分がイエス様を信じたのかに対して今明かしています。오늘 본문에서 바울은 이 자신이 과거에 예수를 핍박하는 자였지만은 복음으로 인해서 회심하게 되었죠. 그리고 이제는 복음을 증거하고 순교까지도 각오하고 있다라고 합니다. 今日の本文でのそのパウロは自分がこの過去にイエス様を迫害するものだったんだけど、福音によって改心、新たに生まれることなんですね。改心した後に、これからは福音を伝えながら殉教する心もありますという、そういうふうに覚悟を表しました。이 바울은 이를 통해서 이 교회의 지도자 그리고 성도들이 어떻게 살아야 되는지에 대해서 가르치고 있습니다. だからパウロはこれを通して、教会の先生たちや、そして生徒らみんながどのように生きるべきなのかに対して今教えています。 하나님은 우리를 세상의 빛과 소금으로 부르셨죠. 주나루 카미사마와 와리라오 고노요노 히카리 또 시오 토시대 요바레마시다. 그렇다면 하나님께 부름받은 자는 모범이 되는 삶을 살아야 되는 거예요. 그래서 또 카미사마니 요바레타 모노와 모함이 나루 진세요 아유문 고도데 아리마스. 단지 성경을 배우는 것만이 아니라 행동으로 믿음을 나타내 보이는 게 중요한 거죠. 타다 세이쇼 마나부 고도데 오하라즈 行動で従順することによって自分が持っている信仰を表すことであります。 우리가 믿음으로 살기 위해서는 은혜 없이 그냥 율법적인 태도로 할 수가 있는 게 아니에요. 그래서 와리라가 신코で歩むということはただ恵みなしにただ立法的な学び、立法的な態度では従順ができないんです。 아무리 성경을 배우더라도 자신에게 은혜가 없이 그냥 이렇게 배웠으니까 이렇게 해야 한다 라는 것은 쉬운 게 아니에요. いくら聖書を学んで勉強したとしても自分に全く恵みがなかったならば、ただこのように学んだからこのようにしないといけないということはなかなか難しいことであります。ただ恵まれないと従順することは難しいんですね。 그래서 설교를 들을 때, 성경 말씀을 배울 때, 또는 찬양을 할 때 은혜를 위해서 많이 기도해야 되는 겁니다. だから説教を聞くときや聖書を学ぶときや、また読むときや、賛美するときに恵みのためにたくさん祈ることであります。信じますか？祈りが求めにして聖霊様の働きによって恵まれることなんですね。 그래서 받은 은혜로 말미암아 자신의 믿음이 행동으로까지 나타나게 될 줄 믿습니다. それでそのいただいた恵みによって自分の信仰がまだ生活の場所でこの行うことによって表すことができると信じます。 그러면 어떤 자가 이런 은혜를 받을 수 있을까? するとどういうものがこのような恵みをいただくことができるんでしょうか? 今日の本文13節見てみましょう。 13절 봅시다. 이젠 私は神を冒涜する者、迫害する者、暴力を振るう者でした。しかし信じていない時知らずに行ったことなので 아와리를 깨마시다. 먼저는 자신이 복음의 빚진 자임을 깨닫는 겁니다. まずは自分が福音に対して借りたものだと悟られることなんです。借りたもの、借りてなんだけど、例えばお金を何ですか、借りたならば返さないといけないんですね。だから借りたもの。だから我らは福音に対して借りたものということの表現なんです。 예수님을 믿기 전에 바울은 예수님을 믿는 사람들을 핍박했죠. 예수님을 신지로 마이노 바울과 예수님을 신지로 모노 타죠. 다 사건가 있습니다. 스테바노 시저지가 중교 세례를 돕기니 뭐 소노바데 바울가 오인시나가라 마타 카레모 도산시다 모노란 뜻이네. 바울은 자신을 복음에 대한 비방자, 박해자, 폭행자라고 했습니다. だからバウルは自分自身に対して、私は福音に対して冒涜するもの、また迫害するもの、また暴力を振るったものだと自ら言ってるんです。 그래서 바울은 일평생 자신의 죄를 반복적으로 고백했을 겁니다. それでこのバウルは
一生通して自分の罪に対して繰り返しながら告白したはずなんですよ。 그러나 하나님은 이런 바울의 죄를 용서하시고 그에게 큰 은혜를 베풀어 주셨습니다. しかし神様はこのようなバウルの罪を許して大きな恵みを与えてくださったんです。 그 은혜를 통해서 바울은 이제부터 복음의 증거자로 살겠다고 결심하게 되는 거죠. それでその恵みを通してバウルはこれから自分は福音の伝えるものとして生きるというふうに心を構えて決心しました。 로마노 신토의 대감이 8章 12節 見てみましょう。ローマ書 8장 12절 読んでみましょう。それで兄弟たち、私たちは一つの義務がありますが、それは肉に従って生きなければならないという肉に対する義務ではありません。でここで一つの義務と表現なんだけど、これは韓国の聖書を見ると、これがさっき言ったように借りるものという表現なんです。同じ意味なんですね。이 바울은 구원받은 자는 모두 복음의 빚진 자라고 합니다. 바울과 와리라 미타니 스쿠아레타 모노와 민나가 후쿠인이 타이시테 가리타 모노다 또 이때는 됐어요. 후쿠인이 타이시테 가리타 모노. 즉 빚진 자라는 것은 하나님을 섬겨야 할 의무가 있다라는 겁니다. 빚진 자는 갚아야 될 의무가 있는 거죠. 그런데 가리타 모노와 神様に対して使える一つの義務があるということなんです。借りたから返さないといけないんですね。だからその義務なんです。だからこの日本語の聖書には明確に書いてありますね。一つの義務。これ借りたものがやるべきの義務なんですね。返さないといけない。모든 성도는 하나님으로 인해서 구원을 받았기 때문에 용서와 사랑의 빛을 받았다는 거예요. すべての生徒らは神様によって救われたんじゃないですか。救われたから許しと愛の借金だから神様から私たちは許しと罪の許しとまた愛されるその愛の借金をいただきました。 빚은 반드시 갚아야 되는 겁니다. 皆さん借金は必ず返さないといけないんですね。だから我々は神様からそのような恵みをいただきたいんです。だから恵みをいただいたならばそれを返さないといけないんですね。返さないといけない。だからそれをパウロが言っているように一つの義務だと言っているんです。ただ恵み終わりました。自分のもので終わるんじゃなくてそれを返さないといけない。一つの義務ということなんですね。で、借りたものだから。그러므로 성도는 이제부터 하나님이 원하시고 기뻐하시는 삶을 사는 것으로 그 은혜를 갚아야 되는 거예요. それで生徒らはこれからは神様が願ってって神様が喜ばれる人生を歩むことを通してその恵みを返すことでありました。だから我々が神様に返すということはお金を返すんじゃなくて神様が喜ばれる人生だから神様御胸に従う人生それが一つの義務として返すことでありました。 로마서 8장 12절에 보면은 빚진 자는 육신대로 살아서는 안 된다라고 합니다. 로마の信徒に手紙8章12節見るとこの借りたものは肉身に従って歩んだらいけないと書いてあります。 육신대로 산다는 것은 예수님을 믿음에도 계속해서 죄의 노예로 산다라는 거예요. 皆さん肉に従って歩むということはイエス様を信じながら教会も通いながら続けて罪の奴隷として生きることなんです。 믿음으로 구원을 받았지만은 아직도 죄를 짓고자 하는 유혹이 있다라는 것을 의미하는 거예요. 신고대 스쿠아레탄다케도 마다마다 지분이와罪を犯しようとする誘惑が私にはあるということなんです。それが肉に従うものなんです。 성경을 읽고 기도하고 예배를 드리고 교회를 다니더라도 죄를 짓고자 하는 유혹이 항상 있다라는 거예요. 聖書を読んで祈って礼拝を捧げて教会へ帰ったとしても罪を犯しようとするそのような誘惑はいつでも我らにはあるということなんです。 그래서 생각으로도 죄를 짓기도 하고 행동으로 죄를 짓기도 하고 말로도 죄를 짓기도 하고 그것이 습관이 되기도 한다라는 거예요. それで考えも罪を犯しながら言葉にも罪を犯しながら行動で罪を犯しながらまたそれが習慣になることもあります。 그래서 예수님을 신지다としても 이젠 지분가 쯔민이 시다가다 소노 리크니 시다가 소노 슈간가 아루까라 신고가 아루にもかかわらず罪の生活に従ってしまうことがあります。 그러면 이 빚진 자는
어떻게 하는 게 그러면은 빛을 갚는 건가? するとこの借りたものはどのようにすることが借金を返すことなんでしょうか。コロサイ3章15節見ましょう。コロサイ3章15節読んでみます。またキリストの平和があなた方の心を支配するようにしなさい。この平和に預からせるためにあなた方は招かれて一つの体とされたのです。いつも感謝していなさい。 이 하나님의 은혜에 대한 빛을 갚는다는 것은 어떤 자? 감사하는 자. 그래서神様の恵みに対して借金を返すということは感謝するものなんです。感謝するもの. 하나님이 기뻐하시는 중요한 조건은 범사에 감사하는 마음이에요. 그래서 神様が喜ばれる一番大事な条件は全てのことに対して我らが感謝する心であります。全てに感謝すること。いいことがあっても感謝、悪いことがあっても感謝。皆さん、目の前の悪いことだとしても、実際その悪いことが後で善に変わります。だから全てのことに対して感謝することができます。 하나님이 우리를 향하신 뜻은 항상 기뻐하고 쉬지 말고 기도하고 범사에 감사하는 거라는 거죠. 그래서 神様が我らに対する身旨は、いつも喜びながら、絶えず祈りながら全てに感謝することなんです。 이런 모든 것을 충만하게 하는 것은 뭐예요? 그게 범사에 감사하는 겁니다. 그것이 복음의 빛을 갚는 거예요. この全てのものを満たされるものが全てに感謝することであって、それが福音の借金を返すことであります。だから借りたもの、빚진 자는 뭐한다? 感謝することだ。神様に返すということは感謝することなんです。全てに感謝すること。それが我らがやる一つの義務であります。 그러면 감사하겠다고 했으니까 억지로라도 감사해야 됩니까? すると 감사시나사이 또 있다가라 무리하게 되면 감사를 맺기는 안 되실까? 막 자기 마음은 지금 힘들어. 감사 힘들지만 감사라고 했으니까 그냥 감사해야 되는가? 아, 지분오이 막 고꾸로와 신도인 데스, 스카레트인 데스. 나누니 감사시나사이 있다가라 타다 감사스레바 이 나눌까? その感謝が神様本当に受け入れる感謝なのか、その感謝は神様を受け入れないんですよ。神様は感謝しなさい、すべてに感謝しなさいとおっしゃったから、もう気持ちを感謝する気持ちはないんだけど、口先で感謝する。その感謝を神様が受け入れたなのか、受け入れてないんですよ。이 골로새서 3장 15절에 보면은 다시 한번 봅시다. 골로사의 3장 15절, 골로사의 3章15節もう一度読んでみてください。上のところだけ。またキリストの平和があなた方の心を支配するようにしなさい。そこまで。이 3장 15절에 보면은 어떤 상황에서도 감사할 수 있는 이유는 뭐다? 그리스도의 평강이 나의 마음을 주장하고 있기 때문에. 皆さんこれを見ると、御言葉を見ると、我らがどんな状況にも感謝することができる理由は、キリストの平和が私の心を支配するからなんです。それがあるから我らは全てに対して感謝することができます。キリストの平和。だから自分の目の前の状況が大変なんですけども、キリストの平和が私と共にする、その平和が私の心を支配するときに、本当に我らは全てのことに対して感謝しますという告白が出てるんです。ただ感謝しなさい、学んだから感謝じゃないんですよ。立法主義なんでそうじゃないんですね。理由が何なのか、キリストの平和が私と共にする、この平和が私を支配するから我らは感謝することができるということであります。 예수님은 우리에게 평강을 주시기 위해서 이 땅에 오셨다라는 거예요. 그래서 예수님은 와리라니 해와 아타이루 타미니 고노요니 이라샤이마시다. 신지마스까? 예수님은 와리라니 해와 아타이루 타미니 이라셨다는 뜻이요. 요한의 주요한서 27節 見ましょう. 요한복음 14장 27절 읽어봅시다. 하이. 私は平和をあなた方に残し、私の平和を与える。私はこれを世が与えるように与えるのではない。心を騒がせるな、怯えるな。アメン。私は
平和をあなた方に残し、私の平和をあなたに与える。イエス様がいらっしゃった目的なんですね。目的. 예수님은 우리에게 이 평강을 주시기 위해서 오셨고, 그리고 그 약속대로 평강을 주셨습니다. イエス様は我らに平和を与えるためにいらっしゃって、そしてその約束通りに平和をくださったんです。 그 예수님의 평강이 여러분 믿어지고 느껴집니까? 皆さん、そのイエス様の平和が本当に信じられ、感じられていますか? 毎瞬間毎瞬間イエス様の平和、イエス様の平和。何があってもイエス様の平和が私の心を支配する、圧倒することが信じられて、また感じられていますか? 우리는 예수님을 믿는 순간 죄의 노예에서 벗어나서 그리스도의 평강이 나와 함께함을 믿으시기 바랍니다. 我らはイエス様を信じる瞬間、罪の奴隷から離れてキリストの平和が私と共にすることを皆さん信じてください。 나에게는 예수님의 평강이 가득 차 있다. 이 평강으로 인해서 어떠한 상황에서도 나는 흔들리지 않겠다라고 그냥 선포를 해버리세요. 私にはイエス様の平和でいっぱい満たされている。この平和によってどんな状況にも私は揺れない。このように宣布してください。目の前の大変な状況の前で宣布してください。今の目の前の状況が大変で心配で挫折で落胆している状況なんですが、私にイエス様の平和が支配していたならば宣布してください。何があっても私は倒れない、揺れない、動けない、大丈夫だと宣布してください。 그래서 예수님의 평강이 나와 함께 할 때 어떤 상황에서도 감사할 수 있게 된다라는 겁니다. それでイエス様の平和が自分と共にするときにどんな状況にも感謝することができます。皆さん、たまに家に戻って鏡で自分の顔を見てください。あなたの顔、自分の顔、鏡で顔を見てて、いや、本当に私にイエス様の平和が共にいらっしゃったならば、この顔で本当に喜びがあふれる顔なのか、感謝があふれる顔なのか、自分が自分の顔を見ててください。イエス様が共にいたならば本当に無表情な生々しいこの表情がない無表情なもので生きられるはずがないんですよ。イエス様が共にいらっしゃる。イエス様が私の心を支配する。すると感謝する気持ちが湧き出てるんですよ。 복음의 빚진 자로 사는 것은 육신대로 사는 게 아니라 감사하며 사는 삶. 福音に借りたものとして生きるということは肉親に従って生きるのではなくて感謝しながら生きることであります。 그것이 하나님이 기뻐하시는 것이고 우리를 향하신 뜻인 줄 믿습니다. それが神様が喜ばれることであって我らに対する御胸だと信じます。 그냥 인간적인 힘으로 억지로 하는 감사가 아니라 정말 나에게 있는 예수님의 평강으로 인해서 어떤 상황에서도 감사하는 은혜가 있기를 주님의 이름으로 축복합니다. ただ人間的な力でやりなさいとおっしゃったからやる無理やりにする感謝ではなくて私にあるイエス様の平和でどんな状況にも本当に感謝する恵みがあるように主の皆で祝福します。常に感謝しましょう。感謝する理由はいいことがあってもなくても大丈夫です。なぜイエス様の平和が私にあるから。それが権利なんですよ。それがクリスチャンの生活であります。生活。じゃあ2つ見ましょう。すると恵まれたものはどのように生きるべきなのか。18節見ましょう。今日の本文。18節読んでみます。私の子デモであなたについて以前予言されたことに従ってこの命令を与えます。その予言に力づけられ、大しく戦いなさい。2つ目は、恵みが実れるためには、大しく戦うことであります。だから、実が実るということは、ただで実るんじゃなくて、大しく戦うことがあるということなんです。イエス様を信じれば、自然に実が結ばれるはずなんだけど、それとともに我らが戦う、大しく戦う、한국말로 선한 싸움、大しく戦うことがあるということであります。それで信仰生活が
직관과 쓰기 때문에 아루 히토미 아루 히토와 세이초 스리토가 이러하면 아루 모노와 어떤 히토もいます。みんな信仰の中でいるのになぜそういう差があるか、大しく戦うことがあるかどうかなんですね。이 바울은 디모데에게 전에 너를 지도한 예언을 따라라고 얘기합니다. 바울과 디모데니 이젠 요겐 사례다 고토니 시타가때 또 이때로는 것이죠. 이것은 디모데가 목회자로서 안수를 받을 때 장로들이 그에게 준 권면의 말씀입니다. 고레와 디모데가 복가이샤 토시대 안수 사리를 토끼니 저로 타치가 아타이라랬다 고토바데 아니마스. 이젠 요겐 사례다 고토바 니시타가때. 즉 목회자가 되면 겪게 될 여러 가지 주의점 또는 유혹들에 대해서 설명했다라는 겁니다. 고레와 복가샤になると経験するべきのいろんな注意するものやまた誘惑に対しての説明であります. 이것은 예수님을 믿는 모든 성도들에게도 해당되는 말씀이에요. 왜냐하면 고레와 예수様信じるすべての生徒らたちにも同じく与えられる言葉、予言であります. 우리가 믿음대로 살려고 할 때면 여러 가지 유혹과 시련들이 반드시 있습니다. 그래서我らが信仰通りに生きようとすればするほどいろんな誘惑や試練があります。なぜ誘惑と試練がないんですか？信仰通りに生きようとしないからなんです。信仰通りに生きようとすればするほどそのような霊的な戦いがあります。왜냐하면 악한 영은 계속해서 성도들을 공격하고 유혹하기 때문입니다. なぜなら悪霊は続けて生徒らを攻撃しながら誘惑するからなんです。皆さん、悪霊は一体どんなものを攻撃するか、誰を誘惑するか、クリスチャンです。クリスチャン、信じる者。ノンクリスチャンは自分の奴隷だから誘惑されなくても常に罪の生活なんです。だから誰？クリスチャン。悪霊が狙われる者は生徒らクリスチャンなんですよ。だから我々は毎日が毎瞬間が戦いなんですよ。戦い。悪霊との戦いがあります。葛藤もあって誘惑もあって試練もあります。霊的な戦いがあります。クリスチャンだから。悪霊はクリスチャン、神様の子供だけを狙います。そうすることによって神様を心を辛くさせる目的があります。サタンには。그래서 좌절하고 결국 뭐합니까? 믿음을 버리게 한다는 거죠. それで戦いがあって結局挫折したりあるものは信仰まで捨てる人も出てるんです。 각자 자신의 경우를 한번 생각해 보세요. 皆さん各自自分のことに対して考えてみてください. 예수님을 믿고 교회 다니면서 어떤 영적인 갈등, 방해가 나에게는 없었나? 예수님을 信じて教会通いながらある霊的な妨げや葛藤が自分にはなかったのか考えてみてください。必ずあります。なぜ？我々はイエス様を信じる子供だから。それがなかったならば、ちょっと本当に自分のこれ本当のクリスチャンなのかちょっと聞いてみるべきなんですね。저는 예전에 동경에서 유학할 때 이 수요 예배, 그때 수요 예배도 있습니다. 이 수요 예배에 참석하는 것에 대한 갈등이 제가 많았어요. 이제 私が東京で留学した時に水曜日の礼拝に参加することに対して葛藤がありました。水曜日の礼拝。그 당시에 제가 결심한 것 중에 하나는 나는 무슨 일이 있더라도 주일 예배하고 금요 철야 예배는 참석할 거다라는 마음이 있었어요. その時私が決心したものは一つかったんだけど、それは私は何があっても終日礼拝また金曜日の徹夜祈り会は必ず守るんだと、その心があったんです。 저는 학교 공부 그리고 아침 저녁 신문 배달로 항상 피곤했어요. 그리고 늘 잠이 부족했어요. 私は学校の勉強やまた朝と夜日課の新聞配達によっていつも疲れてて特に寝不足だったんですね。いつも目が充血されてるんですよ。毎日3時間しか寝れないから。 그런데 교회의 어느 순장을 통해서 수요 예배를 고면받았을 때 제 마음에 막 거부감이 생겼어요. それである日教会の春長を通して水曜日の礼拝を誘われた時に本当に自分の心に強い教育感が出てしまったんですよ。 나는 일본에 공부하러 왔지 교회 다니러 온 게 아니다. 그런 마음이 생겼다라는 거죠. 私は日本に勉強のために来たですよ。教会を通うために来たんじゃないんですよと。그러나つい反発、구지사교에 다 생각한다고つい反発する心があったんです。 그러나 그 생각은 얼마 지나지 않아서 바뀌어버렸습니다. しかしその考えはしばらく後で変えてしまいました。 그래서 매주 수요일 예배, 금요 철야 예배
토요일 날 제자 훈련 그리고 주일 예배까지 일주일을 4번을 갔습니다. 소리대 마이슈 수요레이하이야 긴요 이노리 대지야 이노리까이야 도요비노 대시훈련야 소시대 슈즈즈 레이하이 소리니 플러스 소리도 목구이비노 니온부노 대시훈련 영까지 고가면 상까지 마시다. 얼핏 보면 교회를 많이 가는 것처럼 보여요. 매일마다 가니까 교회를 많이 가는 것처럼 보이는데 오히려 이런 것을 통해서 제가 영적으로 받는 은혜가 굉장히 많았습니다. 그래서 파토미를 또 교과요毎日 ほぼ行く感じじゃないんですかそこに見えるんだけどむしろこれを通して自分は霊的にいただく恵みが本当に多かったんです。手術礼拝なり徹夜祈り会なり대식訓練なり나도 슈가이가 예금이가 아니마시다. 그래서 자칫 영적으로 방심하기 쉬운 유학 생활에 믿음으로 승리하는 은혜가 있었다라는 거예요. 소리대 효토스를 또 레이테킨 유단시아스의 유학 생활에 신고대 쇼리스를 예금이가 아니마시다. 소리대実際 지분은 同じ学校でもそういう学生がいたんです。そのクリスチャンはうちの教会じゃなく他の教会に書いたものなんだけどいつも私を見て心配するんです。お前このように毎日教会に行ってもいいの勉強大丈夫私は大丈夫ですよ体疲れるんだけど恵みがあるから私に対して心配したその学生は結局半年で韓国に帰りました恋愛も捧げられない霊的な信仰生活もダメになってしまったから結局守れないんですよ몸은 피곤하지만 영적으로 큰 힘을 얻는 은혜가 있었다라는 거죠. 그런데体は疲れてるんだけど実際しかし霊的に大きな力を得られる恵みがあったからであります。 제가 믿음으로 살려고 할 때 방해받는 것은 뭐냐면은 나는 항상 피곤해. 그러니까 교회를 자주 갈 수 없어. 이런 생각이 있었다라는 겁니다. 그러니까 지금과 신고대 교토する時に妨げる一つは私はいつも疲れてる。だから教会を引っ張りに行くことができないという考え方なんですね. 그러나 그 생각을 바꾸니까 하나님의 은혜로 모든 것에 승리할 수 있었다라는 거예요. しかしその考えを変えると神様の恵みで全てのことに対して恵みあおれ信仰で勝利するものになったんです。皆さん我らを守られることは信仰なんです。信仰特にこのように邪悪な世代や堕落したこの世で生きられる力は信仰の力なんです。 예수님을 믿고 믿음의 생활을 하려고 할 때 여러 가지 방해가 반드시 있습니다. 예수만 신지 때 신고의 생활을しようとするときに必ずいろんな様々な妨げがあります。 주일 예배를 드리지 못하게 하는 것, 기도 모임을 참여하지 못하게 하는 것, 큐티 성경 읽고 개인 기도하는 것을 방해하는 것이 있을 수 있다는 거예요. 슈즈츠레야야 이노리나 아치마리야 큐티 세이쇼 요무 個人的祈り様々などを妨げる何らかがあるということをそれが何なのかを人それぞれ原因は違います。それを考えてみてください。그리고 믿음 안에서 하나씩 도전하는 겁니다. それで信仰の中で一つ一つチャレンジしてみてください。 그럴 때 믿음으로 사는 것을 배우게 될 줄 믿습니다. その時に信仰で生きることを学べることができると信じます。 그리고 바울은 계속해서 지금 이야기합니다. 디모데에게 믿음의 선한 싸움을 싸우라라고 이야기합니다. そしてバウルは続けてデモデに信仰で大しく戦いなさいと言ってるんです。 이 선한 싸움이라는 것은 전쟁이나 무력으로 싸우는 게 아니에요. 그래서 오시고 타타카오ということは戦争や武力で戦うものじゃないんです。神様が我々に戦わせることは霊的な戦いなんですよ。力で、権力で、武器で戦うんじゃなくて、エペソ6章12節見ましょう。新約聖書。エペソ6章12節。12節私が見ます。私たちの戦いは血肉を相手にするものではなく、支配と権威、暗闇の世界の支配者、天にいる悪の書類を相手にするものなんです。 우리는 싸움의 대상이 먼저 누군지 잘 알아야 됩니다. 그래서 我らは戦いの相手が誰なのかをよく悟ることであります。一体戦う相手は必ずありますね。戦う相手が誰なのか。 우리가 싸울 대상은 사람이 아니라 악한 영역이라는 거예요.
와리라가 타타카와 아이 때와 히토じゃないよ 히토じゃなくて悪霊なんです悪霊我らがなぜいつも失敗するのか人と戦おうとするから失敗するんですよ人と戦おうとするから気持ちが悪くなります人じゃないんです悪霊なんです悪霊그러면 이 악의 영들은 우리를 어떻게 공격합니까? 그래서 악霊와 와리를 도년이 공격할 안 됐어요. 악의 영들은 사람을 통해서 공격하는 거예요. 악霊와 必ず人を通して攻撃します. 그것은 남편, 아내, 자녀, 직장 동료, 때로는 믿고 신뢰하는 사람일 수도 있어. それは夫、妻、子供、会社の同僚、あるいは信じて信頼した人から来る時もあります.霊的な戦いは. 이 악한 영들은 나의 약점을 너무나 잘 알고 있어. 나의 약점. 私のネック, 그 큐쇼 밑하나 나의 약점을 너무나 잘 알고 있기 때문에 그 부분만 정말 집요하게 공격합니다. 그래서 맨날 같은 패턴을 넘어져요. 맨날 같은 패턴으로. で、悪霊は自分の弱点を本当によく知っているから、いつもその弱点をしつこく攻撃します。だからいつも同じパターンで倒れます。いつもそれで、それがネックで、人それぞれ違います。あるものは金で、あるものは性的なもので、あるものは酒で、あるものは何かで、いつも同じパターンで倒れる癖があります。サタンがよく知っているところであります。 그래서 그런 공격을 받을 때 마음에 상처를 받는다는 거예요. それで 손을攻撃された時に心に傷つけられます. 그것을 극복하지 못하잖아요. 그러면 어떻습니까? 그 사람이 미워지고 결국은 어떤 사람은 믿음까지 버려요. それでそれを乗り越えなければどうなりますか? 結局その人を憎みながら判断しながらもっとひどくなるとある者は信仰まで捨てます. 聖書にはこう書いてありますね. 신고대 하센시다. 하센. 믿음의 배가 파손했다.船가 하센사례를. 신고대 하센시다. 그러면 이 약한 영의 공격에 대해서 우리 어떻게 대처해야 되나? 술도 고년이 악플에는 고객기니 도년이 다 요소를 맺긴 안 되실까? 분명한 것은 영적 싸움은 자신의 힘으로는 불가능하다는 거예요. 타시카 노모노와 레이테키나 타타카이와 지분의 치카라데와 무리 난ですよね. 우리는 하나님의 능력으로 싸워야 이길 줄 믿습니다. 我らは神様の力によって戦うと勝つことができると信じます。エペソ6章13節その下にあるところを見てみましょう。13節だから邪悪な日によく抵抗し全てを成し遂げてしっかりと立つことができるように神の武具を身につけなさい。 이 악한 영이 사람을 통해서 공격할 때 우리는 그 사람 뒤에서 역사하는 악한 영의 세력이 있다는 것을 알아내는 겁니다. 그래서 악霊が人を通して攻撃するときに我らはその人の裏で働く悪霊の勢力があることを気づくことであります. 그래서 악한 영과 싸우기 위해서는 반드시 하나님의 뭘 입어라? 전신갑주를 입어라. それで悪霊と戦うためには必ず神様の何を身につけなさい? 부구を身につけなさいと言ってるんです. 하나님의 전신갑주는 에베소 6장 14에서 17절에 나오는데 그것은 진리의 허리띠, 의의 호신경, 복음의 신발, 믿음의 방패, 구원의 투구, 성령의 검을 가지라라고 이야기합니다. 皆さん神様の武具は エペソ6章14から17その下に出てるんだけどこれは真理の帯また正義の胸当て福音の履物信仰の盾救いの兜また聖霊の剣なんです. 그런데 이런 모든 무기들을 중요한 건 뭐예요? 이런 모든 무기들을 가지고 있다고 하더라도 그 무기를 사용할 수 있는 힘이 있어야 되는 거예요. 그래서 しかし大事なものはこの全ての武器を自分の手に持てたとしてもその武器を使える力が必要であります。いくら武器があったとしても使える力がなければ無駄なんですよ、無駄。18節見てください。その下にある6章18節どのような時にも霊に助けられて祈り願い求め全ての聖なる者たちのために絶えず目を覚まして根気よく祈り続けなさい。
우리는 예수님을 믿는 순간부터 영적인 전신갑주를 받습니다.皆さん 我らはイエス様を信じる瞬間から霊的な神の武具はいただきます。信じますか？霊的な武器はいただきます。神様の子供だから神様が与えてくださいますよ。 그러나 아무리 그런 무기를 가지고 있다고 하더라도 그것을 사용하기 위해서는 뭐가 필요하다? 영적인 힘이 필요하다. しかしいくらその武器を手に入れたとしてもそれを使うためには霊的な力が必要であります。霊的な力。 그 영적인 힘이 뭐다? 기도에서 나온다. その霊的な力はどこから来る? 祈りから来るということであります。祈りから根気よく祈りなさい。何があっても根気よく祈りなさい。なぜそれがあなたの霊的な武器を使われる力だからですよ。 내 중심의 기도, 뭐 어떤 소원을 얻기 위한 그런 기도가 아니고 순간순간 성령님의 인도하심을 받아가며 기도하는 거라는 거죠. 타다 지분 주신の自己中心的な祈りある願いを手に入れるための祈りではなくて瞬間瞬間聖霊様の導きをいただきながらやってる祈りということであります。聖霊の中でやる祈りなんです。 그래서 우리는 어디서든 성령 안에서 기도하는 것을 힘써야 되는 겁니다. それで我らはどこでもいつでも聖霊の中で祈ることに対して力をつけることであります。それがあなたが持っている霊的な武器を問題なく使われる力になります。祈りが支えられて 은혜가 열매 맺으려면은 선한 싸움을 통해서 믿음으로 승리해야 될 줄 믿습니다. 메구미가 미노우르 타메니와 大しく戦うことによって信仰で勝利することであります。 내가 싸워야 할 대상은 자기가 싫어하는 사람이 아니에요. 정말 싫어하는 사람 그만 좀 싸우세요. 내가 싸워야 할 대상은 내가 싫어하는 사람이 아니라 악한 영들의 세력입니다. 皆さん私が戦われる相手は自分が嫌にする人じゃないんです。ぜひ嫌にする人とは戦わないでください。嫌にする人ではなくて悪霊の勢力であります。 그래서 성령 안에서 기도하며 믿음으로 승리하는 은혜가 있기를 주님의 이름으로 축복합니다. それで聖霊の中で祈りながら信仰で勝利するその恵みがあるように主の御名で祝福します。祈りましょう。